హలో యాస్పిరెంట్స్, బోర్డ్స్ అండ్ స్ట్రీమ్స్ నుంచి డిస్టెన్స్ని ఫైండ్ అవుట్ చేసే మోడల్ క్వశ్చన్ ఇప్పుడు మనం చూద్దాం. సో ప్రాబ్లంలో మనకు టైం డిఫరెన్స్ అప్ స్ట్రీమ్ అండ్ డౌన్ స్ట్రీమ్కి టైం డిఫరెన్స్ 4 hours అని ఇచ్చాడు. సో టైమ్ ఆఫ్ అప్ స్ట్రీమ్ మైనస్ టైమ్ ఆఫ్ డౌన్ స్ట్రీమ్ ఈక్వల్ టు 4 hours. టైంకి ఫార్ములా డిస్టెన్స్ బై అప్ స్ట్రీమ్ స్పీడ్ మైనస్ డిస్టెన్స్ బై డౌన్ స్ట్రీమ్ స్పీడ్ ఈక్వల్ టు 4 hours. సో ఫైండ్ అవుట్ చేయాల్సిన మన డిస్టెన్సే డి బై అప్ స్ట్రీమ్కి ఫార్ములా స్టిల్ వాటర్ స్పీడ్ మైనస్ కరెంట్. స్టిల్ వాటర్ స్పీడ్ ఇక్కడ 6 మైనస్ 2 4 మైనస్ డిస్టెన్స్ బై డౌన్ స్ట్రీమ్ కి ఫార్ములా స్టిల్ వాటర్ స్పీడ్ ప్లస్ కరెంట్ 6 plus 2 8 ఈక్వల్ టు 4 hours. సో ఎల్సిఎం 4 and 8 ఎల్సిఎం ఈజ్ 8 4 into 2 into 2. సో 2d minus d d by 8 ఈక్వల్ టు 4 దట్ ఈక్వల్ టు 32 kilometers. ఆన్సర్ ఈస్ 32 kilometers. సో ఈ ప్రాబ్లమ్ ట్రై చేసి కామెంట్ చేయండి. థ్యాంక్ యూ.